కనీసం చెప్పలోనైనా తోడు. మోడీ ప్రకటన విని 10, 20, 50, 100 విర్రవీగుతున్నాయిరా. నువ్వు నల్ల డబ్బులో నలిగిపోయావని వాళ్ళకి తెలియదు. ఈ రోజు నువ్వు అస్తమించొచ్చు, కానీ 2 రోజుల్లో నీ స్థాయిని నిలబెట్టుకోవడానికి బ్యాంకు ఏటీఎంలో చీకటి తలుపులను తీల్చుకుంటూ మళ్లీ పుడతావురా 500గా. మగువలు వలచిన మగ హీరో, మనసులు దోచిన మగ హీరో, జనపద బడి మెచ్చిన హీరో, జగమెరిగిన మగ మగ హీరో.